来看中亚的吉尔吉斯，当地有一个庄头风景介水，成不少游客去观光，煞嘛产生真侪粪扫。即马当地是打拼咧做资源回收，嘛创造经济，真做一种收入。有中亚山谷之称的吉尔吉斯，全国平均关都是海拔2700公尺，90%以上的领土拢伫海拔7500公尺以上。啊，不过因为气候变迁，臭氧层受到破坏者影响，环境萎靡恶化。在东北部山区的村头吉尔加兰，希望将这打造成做饮食发展的观光地。Анан бул таштандыларды негизи жыйнайбыз. Анан ошону кайра иштетүү бизге өтө оор болуп жүргөн. Мен айым ошо кайра иштетүү бизге келди. Бул эң жакшы. 当地官员甲环保人士为定点粪扫分类场加采，对这庄仔来讲是大代志。分类项目有塑胶管啊、玻璃甲金属罐头。住伫庄仔内230个家户甲游客，即马拢已将粪扫偏入单独的粪扫桶内底。Основная мы запустили, с основной уже почти на полную мощность вышли мы 2 месяца назад. 吉尔加兰交通不方便，离首都必须开垦有450公里远。第5控年代，科欧土团创造经济价值，一直到1991年，吉尔吉斯为原苏联独立了后，矿山也关起来，真侪人都安尼失业离开。啊，不过伊的风景真水，热天有人来遮观光野餐，冬天来遮出世。当地人讲，2022年到6000到8000个外国游客。啊，不过煞留真侪粪扫伫遮。自从计划启动了后，店头也开始关心废弃物回收的经济。Такие отходы, как пластик, стекло, бумага, жестянка и другие, уже давно не являются мусором, они являются вторичным сырьем, которые у нас в Кыргызстане уже очень востребованы теми переработчиками, которые занимаются их переработкой. 有名伊塞克湖也是巴受污染之苦的热门旅游地点，观光客将塑胶管啊、装沙啊，搁撇到湖内底，互环保人员接派清除这粪扫。长水队透过联合国环境署、非政府组织甲政府部门的合作，伫9年时间内底已经清除差不多70吨的粪扫。公司新闻新竹会编辑。